香港特別行政區應自行立法，禁止任何叛國、分裂國家、煽動叛亂、顛覆中央人民政府以及竊取國家機密的行為，禁止外國政治性組織在香港進行政治活動，禁止香港和外國的政治性組織建立聯繫。今朝咧就行政會議咧就通過咗我哋建議點樣實施基本法23條嘅文件。咁我哋香港回歸5年，第二屆特區政府剛成立，就隨即公布就基本法23條立法，定下3個月諮詢期限，今個月24號完結，出年2月向立法會提交詳細藍紙草案，計劃7月立法通過。你反對嘅立法，我哋驚，你驚咩？就要驚好似過月過咗幾日咁樣翻嚟，經常口不對心，自己所知所信，心裏面所諗嘅都唔能夠自由國家嘅安全。我真的覺得依家是立法的時候，關於基本法。基本法23條，89年定稿，90年正式頒布，到今日已經整整12年。但係斷斷續續講咗12年，公眾仍然無從得知立法具體內容。而法例一經確立，將會世世代代影響香港。過去2個多月諮詢，大家主要聽到特區官員叫市民相信政府。或者在場各位，而家你係做學生咧，你係係有對呢點咧係有懷疑，但我相信過多幾年後，條例通過之後，你哋踏入社會工作咧，睇翻我哋留低嘅條例咧，你會相信咧，葉局長係冇呃你哋嘅，放長雙眼睇啦，各位。咁政府曾經多番保證唔會輕易引用第23條嘅法律作出檢控，咁呢個保證可唔可以令你安心咧？亨昌集委托香港中文大学亚太研究所就基本法23條立法进行问卷调查，成功访问咗1002人，可信度95%。结果显示，接近60%受访市民对政府保证唔会轻易引用基本法23條作出检控放心不下。9月24號，特区政府推出23條咨询文件，认为经过5年酝酿，立法時機已經成熟，一聲令下，各就各位，官員群起出動護航，規模之大，政府形容為史無前例。特區政府提出的建議是絕對不會，絕對不會減少香港市民的現時所享有的自由和人權，亦不會，絕對不會影響我哋現有嘅生活方式。兩日後，9月26號喺立法會答問大會上，保安局局長葉劉淑儀對立法會議員承認，特區就23條立法事前有同中央溝通。諮詢係咪有個底線嘅咧？即係話點樣寫咧，就係有得傾嘅。但係使唔使立法咧，就係冇得傾噶啦。咁所以咧，就無論諮詢到點，出年年初都會出藍紙草案咧，係咪咁樣？我想知道咧，其實已經係傾到咩地步？係咪已經達成咗協議，同埋有冇時間表傾點？同中央政府有乜嘢嘅諮詢咧？咁當然我哋係有諮詢啦，因為我哋立法嘅目的就係保護國家嘅安全啦嚇。有啲保護國家安全嘅概念啊，領土完整啊，統一啊，我哋都係要請教中央政府，呢個係理所當然噶。咁我哋諮詢咧就係原則性嘅諮詢嘅啫。即係特區同中央嘅共同意見，就係要喺7月通過，盡快通過啦。我哋覺得早喺草擬基本法第一稿裡面就保障國家安全，首次引入顛覆呢個普通法不存在嘅字眼。公眾普遍認為界定含糊，強烈反對。當時是1988年4月，隔了10個月，第二稿出籠，基本法起草委員會回應公眾關注，刪除顛覆，加上自行立法字眼。不過，89六四事件令情勢逆轉，
基本法最后定稿重新引入颠覆罪，同时加上有关政治性组织的条文。這個呢就並不是為了要收緊，就是使到香港都沒有人權自由，因為你會發覺呢它仍然寫回呢香港特別行政區應自行立法，它沒有收過立法權。那麼我們就是這一方面，就是我們如果是靠近那一方面的意見，這一次六四風波呢對這件事影響是有的，因為大家當時呢都第一對這件事敏感，第二對這件事特別關注，但是中國有沒有因為這樣收回了它準備放給香港自行立法的權呢？答案呢是沒有。我想也無可諱言，確實國際上有一些人想要把香港成為一個顛覆我們社會主義國家來攻擊我們共產黨的領導的這樣一個基地。1996年刑事罪行修訂第二號條例草案，保安司睇翻殖民地時代結束前半年，保安司向當年立法局提交《刑事罪行條例修訂草案》，試圖通過修訂香港已經有嘅法例，去涵蓋二十三條嘅概念。I very much hope that the SAR will find it a useful base for any subsequent legislation that they need on subversion and secession.中方表示反对，并指出基本法原意是由香港特区自行立法，非由殖民地政府代办。因为这个法律基本法说了要立，但我极之相信香港的法律制度，我们的司法制度和现在基本法里面所写的保障，是会令到这一批人只要他自己不去犯这些法，他不需要害怕。二十三条咨询文件推出几个星期，當時大部分市民仍然一知半解。八間大學的圖書館館長向政府遞交聯署信，擔心政府就基本法二十三條立法，圖書館藏書會觸犯顛覆罪，要求得到豁免。到10月15日，八間大學圖書館館長聯署憂慮二十三條立法會侵犯學術自由和資訊流通，市民開始有了實質的認識。包括了李登輝的著作。23条諮詢文件所謂的七宗罪，是指叛國、分裂國家、煽動叛亂、顛覆人民政府、竊取國家機密、外國政治組織在香港進行政治活動，以及香港政治組織和外國同類組織聯繫。諮詢文件內容並沒有列出具體法律條文，涵蓋廣泛，陷阱處處。最近在湖南出了一本書叫做《國母宋祖英》，在國內被禁了，有人就買了回來，我借來看一看，假如在香港管有這本書算不算有罪。今天立法方針，我們完成立法之後更加不需要擔心將內地那套引進香港，所以他其實猛地叫我們看內地點內地點，我明白為什麼他無端端會睡不著，他想起一些東西，我沒有說過睡不著，都是 irrelevant 的，這些跟香港無關的，跟我們那些建議是完全無關的。你說學術研究就是一個 defense， 那我為什麼要出來解釋才行？即係我要為我收埋本書而嘅行為咧，而去解釋，即係呢個係基本上係改變咗其實咧過往嘅一啲嘅生活嘅方式。李志華提嗰啲問題，其實嗰張刀已經係你嘅頭殼頂啦。不過從來冇人去睇下嗰張刀係點嘅，係嘛？但係呢個我哋嘅責任咧，就係話令到大家明白呢張刀係唔關你事嘅。但是你要知道它是怎樣，知道這個法律的範圍，你有多少空間做到是不會令你惹上刑事責任的。到目前為止呢，諮詢呢都是多數人是支持立法的。台下面幾激烈地覺得第二十三條是不應該立法的，請舉舉手。還有就是台下面邊個係幾激烈咁樣覺得第二十三條係應該立法嘅？請舉舉手。應該立法。應該立法嘅。工聯會表達意見支持立法，咁工聯會話佢代表31萬人喎。我看絕大多數人民沒有這個懷疑，因為他們
这个在这个二十三条中间所规定的是很清楚的，但是有些人非常担心呢，是不是他自己心里有鬼啊，还是怎么回事，他所以特别担心。你对香港落实一国两制，中文大学帮铿锵集做的民意调查显示，如果特区政府将基本法二十三条立法，有56.3%的受访市民对于香港落实一国两制、高度自治信心细了。这个呢就是一个报纸，差不多政府推出二十三条咨询文件当日开始，中文大学新闻与传播学院苏若基博士就几乎一日剪报，将有关二十三条的报道剪传下来去分析舆论变化。一开头就猛咁叫大家放心啦，唔关你事噶，只不过系可能系少数人、少数行为，一般市民系唔会遇到呢种情况啊。咁啊，放心论啊，第一阶段。第二阶段咧，开始有啲舆论嘅一啲反应嘅话咧，佢就话可能大家误会咗，我唔系咁意思。再近期一啲咧，就话仲有得倾嘅，有啲嘢。咁就见到政府系一方面系有个预期，有个部署，但系另一方面嚟讲咧，好似亦都随住形势咧，可能有少少调整。甚至可能有少少退讓，呢個退讓可能係預咗都未定嘅。唔好話一般嘅市民啊，就算律師啊睇呢份文件咧，而家你再揭下添咧，都仲會發現新嘢嘅。如果係個真正嘅諮詢，俾多3個月市民大眾去睇住一個條文化嘅立法文件，去表達意見之後，政府先取態，係咪更加能夠達到社會凝聚？更加好的那個目的呢？11月11日，保安局局長葉劉淑儀出席中大學生會論壇，會上重申立法是基本法憲制上的需要，所以無需白紙草案諮詢，而政府亦不會損害人權自由。本人寫了一篇論文關於一國兩制，我相信 我將會在我篇論文論述到就是一國兩制是一個失敗的制度，我可能建議有其他新的制度。我相信這件事，即是我就這樣看23條的諮詢文件，就很可能觸犯了顛覆的罪行了。如果你說作論文或者是在報章發表你意見，希望改善現有的制度，是完全沒有問題，你不用擔心。究竟你想個反對聲音有幾咁激烈，個質素有幾咁高，煽動咗幾多人上街？你要收到幾多人反對嘅意見，要到幾多人先可以動搖到你噶嘛？定還是真係好似頭先黃岸賢先生話齋，根本係我哋做愛太天真啦，根本做咩都冇用，你根本乜嘢已經決定曬嘅咧？多謝大家。呢位同學唔需要將個辯論咧推到更激烈嘅水平，因為令到整個社會激烈非理性咧，唔係我哋香港人嘅。對，不是對我們香港人好，是非香港人之福的。剛才即葉局長都跟很多即台下的市民保證過很多事情。在兩年前呢，葉劉淑儀局長、梁愛詩司長都是說舉行一個和平的集會或者遊行呢都是不會被拘捕的，但是呢在今年呢，一些參與和平集會的市民呢就正正被告了。我們香港市民是不是應該相信局長這個保證呢？我們香港市民的生活下下睇住葉局長或者睇住政府的保證嚟到做人呢？我哋根本係未推出已經知道係敏感嘅，因為咧呢類嘅保護國家安全條例咧，喺第啲地方咧的確係有被濫用過嘅。當初不如就條文俾諮詢文件亦俾。咁可能就唔係今日咁嘅效果噶咯。咁我諗其實就唔可以嘅，因為我哋係要諮詢咗、聽咗意見先再修改我哋嘅建議去提出條條文噶嘛。我哋按部就班做噶嘛。其實如果我哋一推出就一條條文咧，一樣有人話我哋假諮詢嘅啫。信呢樣嘢咧就係建基於咧大家信任政府。咁但係依家政府嗰個管治威信比較低啊，亦都即係嗰個選出嚟嗰個方式亦都。不是太民主的，咁係冇一個信任嘅基礎嘅。香港好多市民就話：不如同我哋傾清楚啦。諮詢期長少少，出下白紙草案，傾清楚。又好似政府又好似好唔願意做呢樣嘢，但係亦都講唔到一個好實質嘅理由。咁就變咗俾人嘅感覺就係話：係你係咪從香港嘅角度去睇問題咧？係啦，而家2個月。鏗鏘集委託中文大學就基本法23條立法進行問卷調查，結果顯示有70.5%受訪市民。
認為政府應該延長諮詢期。11月11日去完中大論壇，14日又去理大論壇，保安局局長葉劉淑儀馬不停蹄。基本法要禁止行為，全世界嚟講都係入於危害國家安全嘅行為。無論係由北至芬蘭、南至新西蘭咧，都有類似嘅條例嘅。喺立咗23條之後咧，就好明顯係會係剝削咗我哋而家嘅新聞自由、這個嘅學術自由同埋言論自由嘅。咁我想問一下，而家政府假如係將個國家安全擺喺依個香港市民自由之上嘅話，咁究竟香港市民嘅自由又係擺個咩位咧？咁係咪即係話已經將依個自由本身你出依一個諮詢嘅時候係擺低過依個國家嘅安全問題咧？我哋嘅責任咧係要喺維護國家安全同埋保障自由咧係揾到個平衡嘅。咁將來如果有一日香港學生圍住政府總部示威絕食靜坐咁樣啦，爭取政府改革。或者是反貪污的情況，就好像當年八九民運咁。咁香港政府會唔會鎮壓呢些學生呢？咁會唔會視呢些為危害國家安全的行為呢？絕對是一國兩制就兩套國家安全的規例，唔係點叫一國兩制啫？咁我而家想請問你啊，你既然你連一些細節的方案都話唔到俾我哋知嘅時候，咁我哋又點樣可以具體地話到俾你知我哋嘅憂慮係乜嘢咧？等嗱，既然係咁嘅時候。等我話俾你知，我嘅憂慮係乜嘢？我嘅憂慮就係我全部都係我嘅憂慮，因為我嘅憂慮就係我唔知道我憂慮啲乜嘢。葉局長，可唔可以喺一個更清晰、更細緻嘅方案推出咗之後，先至再嚟作出一個諮詢？請你將今時今日嘅諮詢收翻翻去啦。多謝。我哋呢本幾十版嘅諮詢文件咧，你話夠唔夠清晰細緻咧？嚇，我諗見仁見智嘅。咁當然比起條例草案唔夠啦，我哋出年會提交條例草案嘅。佢本來應承咗出席所有大學嘅論壇，後來以需要俾時間其他團體為理由，婉拒出席未去嘅大學。反對聲音此起彼落，不過亦有人表態支持。呢日早上，葉局長親自由政府總部大樓行去西翼指定示威區。接收中國企業協會支持23條立法嘅簽名書。我哋會繼續聽取市民嘅意見，同埋咧係盡快提交我哋嘅條例草案。多謝。已經過咗兩個幾月啦，咁啊社會有激烈嘅辯論啦嚇，係好公開嘅辯論啦嚇。我諗其實淨係有激烈辯論都係件好事啦。其實公眾有感覺就係由諮詢變成硬推銷，你自己感覺點咧？第一，我已經講過，我哋繼續聆聽意見噶嘛，相信係蒐集意見之後，一定有啲部分會作出修改，咁所以就唔可以講話唔係真正嘅諮詢啦。第二，我諗軟定硬推銷見仁見智嘅啫，我覺得政府一定係有責任解釋嘅建議俾市民。大家可能真係好熱烈討論啦，咁但係嗰個付出嘅代價咧就非常之大啊，咁就而且成個過程當中咧，政府處理得唔係幾好嘅。個代價意思就係話咧，特區政府嗰個威信咧。我覺得在很多人心目中是進一步下跌的。中文大學為鏗鏘集做的問卷調查顯示，60%受訪市民擔心政府會濫用法例。23條立法諮詢期臨近尾聲，表示關注和憂慮的聲音越來越頻密。中美兩國元首會後召開美國總統布殊對香港的人權自由表示關注。Giving fair treatment to peoples of faith and preserving the rights of Hong Kong citizens. One of our potential concerns. 傳統基金會警告，立法會令香港作為全球最自由貿易區域地位不保。Then that in fact could adversely impact on Hong Kong's score in the future. 英國下議院以締約國身份表示關注特區嘅人權自由。That uniqueness that Hong Kong has. 香港英商會公開對立法表示憂心，害怕香港從此失去特色。金融界立法會議員李國寶主動表態，話有10多位外資銀行家同佢反映憂慮23條立法。係 make certain 嗰啲free flow of information 啦，同時咧，如果係人俾啲 information 你，你唔會嗰個人或者你自己唔會 prosecuted。一定要將你而家嘅構思清清楚寫出嚟，然後先諮詢。如果唔係就冇意思嘅。3個月諮詢期行將完結，政府官員周圍硬銷，點知講得越多，市民就越多疑惑，越希望知道具體條文嘅內容。
政府到今日仍然一再重申冇有這樣的必要。行唱集邀请中文大学做的民意调查显示，对咨询文件几明白和非常明白加上有 49.5%， 不是几明白和完全不明白加上有 48.1%。 政府咨询了公众两个多月，23条立法对香港有什么影响，有一半人明白，有一半人不明白。比較法律就係大大為嘅 Michael Davis， 呢個咧就係煽動叛亂。大律師公會上個星期連續出版七款小冊子，由撰寫嘅律師親自上街派發。中國內地對於國家安全嘅概念咧，絕對係唔可以即係喺今時今日嘅香港嚟到去應用嘅，因為兩個地方的制度呢，那個法治的精神仍然都是有一段距離。香港的法治精神有一個核心的價值，就是尊重人作為一個本體，作為一個個體本位來到去尊重他的自由人權。香港是不是可以落實一國兩制、司法獨立？法律界認為23條這場仗是重要一役，下星期鏗鏘集。接下來是給報導娛樂圈動態的娛樂大搜查。